สบายดี สวัสดีหลายทุกคน วันนี้เราก็จะพาทุกคนมาเฮ็ดเมนูพันปลานะครับ เดี๋ยวเราจะมาเฮ็ดเมนูพันปลาแซ่บๆ พัน หลังจากนั้นเราก็มาเอาเนื้อปลาเนาะทุกคน เรามาเอาเนื้อปลา ปลาบ่ค่อยสดปานใดเนาะ ปลาแช่ตู้เย็นไว้ มันก็เลยเฮ็ดให้หนังมันหยาบเนาะทุกคน เลยเอาเนื้อบ่ค่อยง่ายปานใด เนื้อมันออกข้างที่สิเอายาก แล้วก็ติดหนังเนาะ หลังจากนั้นเราก็มาเอาหนังออกจากเนื้อปลา เพื่อเราสิเอาไปเฮ็ดพันปลาเนาะ หนังออกจากหั่น เพราะว่าปลามันบ่ค่อยสด มันก็เลยหั่นออกสิค่อนข้างที่สิยาก แล้วก็หั่นแบบค่อนข้างที่สิติดมีดเนาะ เพราะว่ามันเป็นปลาบ่ค่อยสด เราก็มาสับๆ เพื่อสิเฮ็ดต้ม พวกปากมีด บอกเลยว่ามีดเข้าแฮง ฝนแบบว่าโคตรเข้าเลยมีด ว่าลูบไปลูบมาเฮ็ดคือๆ หลังจากนั้นเราก็มาล้างเนื้อ ล้างเนื้อเสร็จแล้วเราก็มาล้างผักเนาะ เพื่อเตรียมเฮ็ดเป็นของพันของเรา เรื่องพวกผักกาด ผักหอมป่นบ่ ผักซู ผักกะหล่ำเนาะ หรือว่าผักกะหล่ำปีนั่นแหละครับทุกคน หลังจากนั้นเราก็มาใส่ผักถาดเนาะ เพื่อสิเอาไปกิน แล้วเราก็มีผักหอมป้อม หรือว่าผักหอมห่อเนาะ แล้วก็มีพวกผักกะลงกะเหลาเนาะ เราเลยกะเหลามาเนาะ กะเหลากินกับก้อยกับลาบก็แซ่บเนาะ เพื่อมากินกับพันปลานี่ก็คือผักกะเหลาเรา ค่อนข้างที่สิบานพอดีกินเนาะ พอดีกับลวก แต่เราบ่ลวกเนาะ กิน โอ้ยเนาะ เบิ่งบีพุ้นนะ เป็นตาขี้มือติดก็บ่จักว่าเนี่ย บ่ต้องสิแตก บ่ต้องสิแตก ขี้มือนี่ล้างแล้วบ่มื้อนี้ บีบ บีบแล้วบีบอยู่ มือบ่ล้างก็แซ่บคือเก่าครับพี่น้อง บีบแซ่บบีบว่า จากหั่นปลาเป็นที่เรียบร้อยแล้ว เราก็มาคลุกๆๆ เนาะ มาคลุกให้มันเข้ากันกับพวกข้าวผงข้าวคั่วเรา เสียงนกก็รบกวนแฮง อ้าว ทุกคน แล้วแล้วเนาะ นี่ก็คือแล้วแล้ว คือพันปลาเราเนาะ อันนี้ก็คือปลาเราสิพัน อันนี้ก็คือผักครับทุกคน ผักนะ ผักก็คือน้ำจิ้ม โอ้ น้ำจิ้มแดงแถมได้แซ่บคักๆ ครับ กินกับพันปลานี่ครับ โอ้ มาคักๆ ผักเราก็เต็มมาทีเนาะ